ब्यूटीफुल ब्लौजेस चूपी ब्लौज चूस्ते कौनकंडी फस्टे बच्चा ब्लैक कलर ब्लौज चूपी टू ब्लौजेस आर्डर चसा रेडू चाल बहुनाई प्रईस चाल चाल रीजनबल कल्लु मूसको तीसु फस्ट ब्लैक कलर ब्लौज मीद वर्क एंब्रॉयडरी वर्क चाल मंचार नीट वर्क अने असल ब्लैक दादी इच्छे सर की वर्क हाइलाइट चाल नीट ब्लौज मन की बैक बोट नेक फ्रंट बोट नेक फैब्रिक चाला बहुत हैंड्स मन वर्क फ्रंट विधा वर्क वस्तु दी चूपा चूँ वर्क अनेंत नीटे असल मन के अवसर उन्ना लेकिन इलांट ब्लैक कलर ब्लौज पे ब्लैक अने चाल वरक रेड सारीस मेदी पेरअपेको सो हैंड्स मन की 3x4 हैंड्स वरक वस्तु मन की बैक विधा डिजाइन इच्छा चूसारा बैक वन सैड डिजाइन इंक वन सैड मन के सारी वस्तु काबी वन सैड इवे कोई डिजाइन वन सैड वस्ते लुक् बहुत चाल बहुत ब्लौज वर्क दी चूपा चूँ चला नीटे वर्क वर्क वी अंत दी लाइन अमी ले फैब्रिक चूसरा काटन फैब्रिक मन की चक्कर हाई उठसकोचु फ्रंट उक्कल बोट नेक मन की फ्रंट कटिंग चूसारा विधा वो विधा वटिंग के ब्लौज को उइज कग्गे चाल मंद अड़ता ब्लौज सैज चालावर ने ब्लौज सैजे 34 आल्टरबल का 36 का तस्कू उ कोई ब्लौजेस बटी फर एग्जापल ब्लौज नीन 34 तस्कना पक्न स्क्रीन ऐडा चूँगी अना सर कोई लूजी जनरल 36-34 आल्टरबल अट्लाकू उ बट इधर 34 तस्कना लूजे वन स्टिचे वेवाली फैब्रिक चाला बहुत मन की पैडेड ब्लौज अट्ला वे मन करेक्ट सैजुम मन के सरपोमी इलांट कटिंग वेटी शेपलेस ब्लौज सो मन की लूज इलांट ब्लौज वेसको कंपलसरी लोपल ब्रा वेसकटे फिटिंग अने करेक्टी मन की ब्लैक दाने रेड कलर पाइपिंग से चूसारा चाला नीट मन की जनरल एदना ब्लौज स्टिचिंग से पाइपिंग वेसक सरपत चाला नीटे ने फस्ट ब्लौज स्टिचिंग से ब्लौजकना सारी मैचिंग पाइपिंग वैसे दाँ अंटे सैड मन की विधा चला लुक् चाला बहुत बोड़गा लेकिन उत्ति प्लेन ब्लौज वेसक लुक् जस्ट मन की वर्क लेकिन इंटर डैली वेर पर्पज कोसम इलांट पाइपिंग वेसक चाला बहुत इपड़े स्टिचिंग जोल की वेल्ले अभी मीशो ब्लौजस ब्लौज चाल बहुत वर्क चाल नीट फैब्रिक चाल बहुत मन को समर वेस चला हाई अच्छे चाल बच्चे फाइनली चूप्चे बैक राउंड नेक पाइपिंग मोतम ब्लौज मोतम पाइपिंग से बैक राउंड नेक की फ्रंट राउंड नेक की अंड हैंड्स की अंड किंद नडुम दग्गर मोत्तम मन की पाइपिंग चेसिच्चारु अंड उक्कुलु कूडा मन की स्टील उक्कुलु इव्वलेदु किंद मन की ताळ्ळु उंटाय कदा मन उक्कुलु पेट्टुकुने थ्रेड्स इवि एंटंटे जनरल गा स्टील विस्तू उंटे लूज अयिपोतू उंटाय इला मन की थ्रेड तो कुट्टिंदि अयिते मन की चाला टाइट गा उंडि ऊडिपोकुंडा उंटदि अंड उक्कुलु मात्रं मनं ओक स्टिच वेसुकुंटे बागुंटदंडि कोंचें लूज गा अनिपिस्तुंदि नाकु सो लोपल मन खर्चु चाल बच्चर चूसारा खर्चु चाल बच्चर मे सैज 36 अच्छे कर्टी 34 आर्डर चुस्को ईजी सरपोदी ब्लौज ब्लौजस
సో ఫ్యాబ్రిక్ కూడా చాలా బాగుందండి. ఈ వర్క్ అది నాకు చాలా బాగా నచ్చింది. అంటే బ్లాక్ దాని మీద వర్క్ వచ్చేసరికి కూడా హైలైట్ అయింది వర్క్. మనకి కలర్ కాంబినేషన్ బాగా ఇచ్చారు, ఎల్లో రెడ్ గ్రీన్. చాలా వరకు ప్లెయిన్ సారీ మీదకి ఇలాంటి వర్క్, ఫ్యాన్సీ సారీ మీదకి ఇలాంటి బ్లౌజ్ వేసుకుంటే లుక్ బాగుంటుంది. నేను వేసుకున్న పిక్ కూడా పక్కన యాడ్ చేస్తాను చూడండి. సో ఫైనల్లీ బ్లౌజ్ అయితే ఈ విధంగా వచ్చిందండి. ఫ్రంట్ లుక్ అయితే ఈ విధంగా ఉంటుంది అండ్ బ్యాక్ లుక్ వచ్చేసి విధంగా ఉంటుంది. జనరల్గా నాకు నచ్చినవి తొందరగా చూపించడానికి, ఫస్ట్ చూపించడానికి ప్రిఫరెన్స్ ఇస్తూ ఉంటాను. తొందరగా షేర్ చేసుకోవాలనిపిస్తుంది కాబట్టి నేను 2 బ్లౌజెస్ అయితే ఆర్డర్ చేశాను. ఇదైతే నాకు చాలా బాగా నచ్చిందండి. ఈ బ్లౌజ్ అనేది 300 బిలోనే వస్తుంది. మన స్టిచ్చింగ్కే 300 పెట్టాలి, మనకు వర్క్ బ్లౌజ్ వస్తుంది. కళ్ళు మూసుకుని తీసుకొచ్చండి. అసలు ఇంత తక్కువ ప్రైస్కి బ్లౌజెస్ ఎలా వస్తున్నాయి అనిపిస్తుంది ఒక్కొక్కసారి. చాలా బాగున్నాయి. నాకైతే ఒక్కొక్కసారి అనిపిస్తుంది మంచి బ్లౌజెస్ చూసినప్పుడు నాకు అవసరం ఉన్నా లేకపోయినా బ్లౌజ్ బాగుంది కదా తీసుకుంటే బాగుంటుంది తర్వాత యూజ్ అవుతుంది అనిపిస్తుంది, కానీ అట్లా మాత్రం తీసుకోద్దండి. బాగుంటే ఓకే తీసుకోవచ్చు తక్కువ ప్రైస్ ఉండి, కాకపోతే అండి ఎప్పటికప్పుడే కొత్త మోడల్స్ వస్తూనే ఉంటున్నాయి. సో మీకు అవసరం లేకపోతే మాత్రం తీసుకోకండి, మీకు అవసరం అయితే మాత్రం తీసుకోండి. కానీ ఇది అవసరం ఉన్నా లేకపోయినా తీసుకోండి ఈ బ్లౌజ్, ఎందుకంటే 300 బిలో. సో మనకి చాలా సారీస్ మీద డైలీ వేర్ పర్పస్ బాగుంటుంది, మంచి లుక్ గ్రాండ్ లుక్ అయితే వస్తుంది. డైలీ పర్పస్ కూడా వేసుకోవచ్చు, బయటకు కూడా వేసుకుని వెళ్ళొచ్చు. సో మీకు అవసరం ఉన్నా లేకపోయినా ఈ బ్లౌజ్ అయితే తీసి పెట్టుకోండి, మీకు యూజ్ అవుతుంది. ఇప్పుడు నెక్స్ట్ బ్లౌజ్ చూద్దాము. ఆల్రెడీ నేను ఓపెన్ చేసేసి ఎలా వచ్చేయంటే చూసేసాను, అంటే ఆగదు కదా చూడాలనిపిస్తుంది. ప్రోడక్ట్ రాగానే ఎలా ఉంది ఏంటని ఓపెన్ చేసేస్తాం కదా, సో అట్లా ఓపెన్ చేసి చూసాను. సో మనకి ఏంటంటే కొన్ని ప్రొడక్ట్స్ ఎలా వస్తుంది ఏంటని అనిపిస్తూ ఉంటుంది మనం ఆర్డర్ చేసిన తర్వాత. మీషోలో అయితే సేమ్ ప్రోడక్ట్ అయినా వచ్చింది కాదా అని కూడా డౌట్ వస్తూ ఉంటుంది ఒక్కొక్కసారి. అంటే మనం ఆర్డర్ చేసిన ప్రోడక్ట్ ఒకటైతే వేరేది కూడా ఒక్కొక్కసారి పంపిస్తూ ఉంటారు. మీషోలో ఏంటంటే కొన్ని ప్రొడక్ట్స్ అనేది మనకి చాలా తక్కువ ప్రైస్కి వస్తుంది. సో అందుకనైతే మనం చాలా వరకు మీషోలోనే పర్చేస్ చేస్తున్నాం. బట్ ఏంటంటే కొన్ని అయితే మిస్టేక్స్ జరుగుతూ ఉన్నాయి, కొంచెం జాగ్రత్తగా. అంటే మనం ఒకేసారి ఈ బ్లౌజ్ మనం ఫర్ ఎగ్జాంపుల్ కావాలి, దీన్నే రెండు ఒకేసారి ఆర్డర్ పెడితే ఒకటే పంపించిన ఆశ్చర్యపోవాల్సిన అవసరం లేదు. సో అలా కొన్ని మనం జాగ్రత్తలు తీసుకోవాలి. ఇప్పుడైతే ఈ బ్లౌజ్ చూద్దాము. సో రెండు కూడా నేను బోట్ నెక్ ఆర్డర్ చేశానండి. రెండు ఒకేలాంటి బ్లౌజెస్, ఈ రెండు ఒకే మోడల్లో ఉంటుంది, కలర్ డిఫరెంట్. బ్యాక్ వచ్చేసి మనకి ఈ విధంగా వచ్చిందండి. ఇది కూడా మనకి పైపింగ్ చేసి ఇచ్చారు రెడ్ కలర్తో. 3/4 హ్యాండ్స్ వచ్చింది అండ్ ఫ్రంట్ ఉక్కులు, ఉక్కుల థ్రెడ్ కూడా నాకు బాగా నచ్చిందండి. నేను చాలా వరకు రెడీమేడ్ బ్లౌజెస్ తీసుకున్నప్పుడు థ్రెడ్తో స్టిచ్ చేస్తూ ఉంటాను. అంటే ఈ తాడ్ అనేది మళ్ళీ నేను కుట్టుకుంటూ ఉంటాను. ఇప్పుడైతే కుట్టాల్సిన పని లేదు, జస్ట్ ఉక్కుల వరకు మనం ఒక స్టిచ్ వేసుకుంటే సరిపోతుంది. టైట్గా ఉంటుంది ఊడిపోకుండా. బట్ ఇది దీనికి వచ్చేసి బాగానే ఉంది, కానీ ఒకటైతే స్టిచ్ వేసుకుంటే బెటర్ అండి. అండ్ ఈ బ్లౌజ్ వచ్చేసి ఫ్రంట్ ఈ విధంగా ఉంది. బ్లౌజ్ వచ్చేసి ఫ్రంట్ ఈ విధంగా ఉంది అండ్ బ్యాక్ వచ్చేసి మనకి ఇలా ఫ్లవర్ ఫ్లవర్ డిజైన్స్ ఇచ్చారు, మీకు ఒకసారి చూపిస్తాను. ఇదంతా థ్రెడ్తో వర్క్ అండి, ఎంబ్రాయిడరీ వర్క్ చూసారా. జస్ట్ మనకి పెయింటింగ్తో ఫ్లవర్ వేసినట్లు అనిపిస్తుంది, బట్ పెయింటింగ్తో వేసిన ఫ్లవర్ అయితే కాదండి, థ్రెడ్తో వర్క్ చేసిన ఫ్లవరు. సో మనకి హ్యాండ్స్ కూడా ఇలా పైపింగ్ ఇచ్చేసారు అండ్ నెక్ కూడా బ్యాక్ ఫ్రంట్ పైపింగ్ ఇచ్చారు, నడుం దగ్గర కూడా ఇచ్చారండి. ఈ బ్లౌజ్ వచ్చేసి నాకు చాలా లూజ్ అయితే అయిపోయింది. సో దీనికి కూడా లైనింగ్ ఏమీ లేదండి, ఫ్యాబ్రిక్ అనేది కాటన్, చాలా బాగుంది. డైలీ పర్పస్కి ఇలాంటి బ్లౌజెస్ అయితే చాలా కంఫర్ట్ ఉంటుంది, చాలా మెత్తగా ఉంటుంది చూసారా, చాలా బాగుంది. బట్ ఇలాంటి బ్లౌజెస్ కంపల్సరీ కొంచెం బ్రా వేసుకోవాలి, ఎందుకంటే కొంచెం తిన్నిగా అనిపిస్తుంది షేప్లెస్ బ్లౌజ్ కాబట్టి. మనకి బ్యాక్ వచ్చేసి స్టిచ్చింగ్ కాకుండా కొంచెం ఇంతవరకు మనకి ఇచ్చారు, అడ్జస్టబుల్ క్లోత్ అనేది ఇంతవరకు ఇచ్చారు. మనకి స్టిచ్చింగ్ కూడా ఎంత నీట్గా ఉందో చూసారా, మనం బయట స్టిచ్చింగ్ చేసుకుంటే ఈ దార
పదాలు అవన్నీ గుచ్చుకుంటూ ఉంటాయి కదా. నేను మా పాపకి చిన్నప్పుడు స్టిచ్చింగ్ చేయించేటప్పుడు అయితే ఇవంతా నీట్గా స్టిచ్చింగ్ చేయించమని చెప్తాను. ఇప్పుడు కూడా మా పాపకి ఏమైనా స్టిచ్చింగ్ చేసుకుంటే అమ్మ గుచ్చుకుంటుంది అంటుంది వేసేలోపు. ఇట్లా చూసారు ఎంత నీట్గా ఉందో. మనమైనా కూడా ఇట్లా స్టిచ్చింగ్ చేయించుకుంటే బయట చాలా నీట్గా ఉంటుంది. సో ఇలా స్టిచ్చింగ్ చేయించడానికి కూడా ఎక్స్ట్రా ఛార్జ్ తీసుకుంటారు. మనకి అసలు ఇంత తక్కువ ప్రైస్కి ఇంత నీట్గా స్టిచ్ చేసి వర్క్ ఇచ్చారు, చాలా బాగుంది. అసలు చెప్పాలంటే ఇప్పుడు మనకి స్టిచ్చింగ్ చేయించుకునే దానికన్నా రెడీమేడ్ బ్లౌజెసే బెటర్ అనిపిస్తుందండి. చూడండి అసలు ఎంత నీట్గా ఉందో. సో ఫ్రంట్ వచ్చేసి ఈ విధంగా ఉంది, బ్యాక్ వచ్చేసి ఈ విధంగా ఉంది. సో ఫైనల్లీ బ్లౌజ్ అయితే ఈ విధంగా ఉందండి. సో ఫైనల్లీ రెండు బ్లౌజులు అయితే ఈ విధంగా ఉన్నాయి. మీకు ఎవరికైనా నచ్చితే తీసుకోండి. కోడ్స్ అనేవి నేను డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. మళ్ళీ మంచి వీడియోతో మళ్ళీ కలుద్దాము. అంతవరకు కీప్ వాచింగ్. బై బై.